சிவமடவார் தாழ்ச்சியை மதியாது அதற்குறள் சங்கத்து அழகர்த்தம் கோயில் மதித்தவள் குடுமிமாலிரும் சோலை மதித்தவள் குடுமிமாலிரும் சோலை பதியது வேத்தி எழுவது பயனே நம்மாழ்வார் திருவடிகளே சரணம். ரிஷிம் துஷாவகே கிருஷ்ண திருஷ்ணா தத்துவ விபோதிதம் சஹசிரசாகாம் யோத்ராக்ஷீத் திராவிடீம் பிரம்ம சம்மிதாம். பிரிய பாகவதோத்துமுலாரா, நம்மாழ்வார்ல யொக்க திருவாய்மொழிலோனி ரெண்டவ சதகம்லோ பதவ தசகம் ஏதைத்தே உண்டோ ஆ தசகம் யொக்க விசேஷார்த்தான் மனம் தெலுஸ்குண்டுன்னாம். கிருந்தடி பாசுரல்லோ கிளரொடிகளமே அனிட்டு பாசுரல்லோ ஆ பால்யாவஸ்தா நிஸ்ரேயச சாதனம் ஏதைத்தே உண்டோ தானிக்கு அனுகூலமைனட்டுவண்டி காலங்கா உன்னதி அனி நோக்கி வக்காணிஞ்சாரு ஆழ்வாருலு. அலாகே அர்ச்சாபூர்த்திகா அக்கட அந்தரிக்கி கூட தர்சன பாக்யானி கலிகிஸ்துனட்டுவண்டி திருமாலிரும் சோலேனே திவ்யதேசான்னி பிரதி ஒக்கரு கூட ஆசிரயிச்சண்டி. ஆ பர்வதான்னி ஆ நகமுனு அந்தரு கூட வெள்ளி ஆசிரயிச்சண்டி அனி ஆழ்வார்லு கிருந்தடி பாசுரல்லோ செப்பார். இக்க ஆ பதவ தசகம்லோ ரெண்டவ பாசுரான்னி அனுசந்தானம் சேசுக்குண்டாம். சதிரிளமடவார் தாட்சியை மதியாது அதிர்குரல் சங்கத்து அழகர்தங்கோயில் மதுதவிழ் குடுமி மாலிரும் சோலை பதியதி ஏத்தி எழுபது பயனே. அந்தரிக்கே கூட பிரயோஜனம் ஏமிட்டி அண்டே விசேஷங்க இதையே பிரயோஜனம் அன்னார். சதிரிளமடவார் தாட்சியை மதியாது சதிர் இள மடவார் அன்னார். அண்டே அந்தமைனட்டுவண்டி யவ்வனன்லோ உன்னட்டுவண்டி ஸ்திரீலு அனமாட. அண்டே அர்த்தானுகுணமுகா போகான்னி இச்சுடலோ சாதுரியம் கலவாரு சமர்த்துலு அத்தியந்த சுந்தரீமுனனட்டுவண்டி ஸ்திரீலெவரைத்தே உண்டாரோ வாழ்ந்தரினி கூட தாட்சியை மதியாது வாழ்ல யொக்க வலலோ படக்கூடது. தாட்சியை மதியாதுண்டே வாழ்ல யொக்க சேஷ்டிதமுலு ஏ விதங்கா உண்டாயோ ஆ வினய அபிநய விலாச சேஷ்டிதாலேவேட்டே உண்டாயோ வாழ்ல வாட்டின் அன்னிட்டுனி கூட லக்ஷியம் செய்யக்குண்டா. சதிர் இள மடவார் தாட்சியை மதியாது. மல்லி ஏன் செய்யாலண்டே அதிர் குரல் சங்கத்து அழகர்தம் கோயில் ஆ பகவந்துனி யொக்க திவ்யமைனட்டுவண்டி எடம சேத்துலோ உன்னட்டுவண்டி ஆ சங்கம் அதிர் குரல் சங்கத்து அண்டே சம்ஸ்லேஷ ஜனித பிரீதி பிரகர்ஷணமு சேத எக்குவ சப்தின்சுச்சுன்னட்டுவண்டி ஸ்ரீமத் பாஞ்சஜன்யாண்ணி தம யொக்க திவ்ய அஸ்தமுனந்து அக்கட எவரைத்தே தரிஞ்சு உண்டாடோ ஆ அழகர் தம் கோயில் அழகர் சுந்தரபாஹு அனி விவகரிஸ்து உண்டாரு கோயில் ஆயன வேஞ்சேசி உன்னட்டுவண்டி பகவந்துடு திவ்யஸ்தானங்க அக்கட எப்படியைத்தே உன்னாடோ ஆ திருமாலிரும் சோலை கோயில் அசாதாரணமைனட்டுவண்டி வாசஸ்தானமை மதித வழுக்குடுமி அண்டே சதிரிள மடவார் தாட்சியை மதியாது அதிர்குரல் சங்கத்து அழகர்தங் கோவில் மதித்தவழ் குடுமி. மதி சந்திரடு தவழ் குடுமி அண்டே ஆ சந்திரமண்டலம் ஏதைத்தே உண்டோ ஆ சந்திரமண்டலம் தாக்கே விதங்க உன்னட்டுவண்டி அத்தியுன்னதமனட்டுவண்டி சிகரமுலு கலிகின மாலிரும் சோலை திருமாலிரும் சோலை அனே திவ்யக்ஷேத்திரமுன பதி அது அண்டே திருப்பதி அனேட்டுவண்டி பிரசித்தமைனட்டுவண்டி அது ஏதைத்தே உன்னதோ ஆ ஸ்தலாண்ணி ஏத்தி
స్తోత్రం చేసి ఎడువదే పయన్, ఉజ్జీవించుటయే మనకందరికీ కూడా పయన్ పరమ ప్రయోజనం అని మనస్సును సంబోధించి ఇక్కడ ఆళ్వార్లు అత్యద్భుతంగా సెలవిస్తున్నారు. శదిరిలమడవార్ తాక్షిగే మదియా, ఆళ్వార్లకు కైంకర్యం చేయడంలో ఒక ఉబలాట కనుక మనస్సును సమాయత్తం చేసుకుంటున్నారు. ఆ భగవత్ కైంకర్యానికి అనుకూల ప్రదేశాన్ని కూడా వెతికారు. కానీ దేవదేవుడే, నేను అక్కడ ఏం చేసి ఉన్నాను, నీవు అక్కడికి వచ్చి కైంకర్యం చేయమన్నా. అంటే భగవంతునికి యొక్క భగవంతుని యొక్క అనుగ్రహ విశేషం చేత మోక్ష సామ్రాజ్యం లభించినా కూడా ఇహలోకంలో ఆ కైంకర్యం చేత కలిగేటువంటి ప్రయోజనాన్ని, ఆ ఆనందాన్ని పొందగోరుతున్నారు ఆళ్వారులు అన్నారు. కనుక షదిర్ ఇళమడవారు తాక్షి అయి మదియాది, ఎంతటి వాళ్ళైనా కూడా స్త్రీలకి దాసోహమైపోతారు. ఆ స్త్రీ యొక్క సౌందర్యం, ఆ స్త్రీ యొక్క లావణ్యం, ఆ స్త్రీ యొక్క విలాసమైనటువంటి చూపులు ప్రతి ఒక్కరిని కూడా ఆకర్షిస్తాయనేది సత్యమైనటువంటి విషయం అన్నమాట. కనుక ఆళ్వారులు ఇక్కడ ఎవ్వరూ కూడా స్త్రీలకి వశం కావద్దు అంటున్నారు. అంటే ఆ స్త్రీకి ఎవరైతే వశమవుతారో వాళ్ళు భగవత్ కైంకర్య విముఖులవుతారు. స్త్రీకి అభిముఖంగా ఉండేటువంటి వాళ్ళు భగవంతుడికి విముఖులుగా ఉంటారున్నారు. ఆళ్వార్లు కూడా పణిమెన్ తిరువరుడెన్ను మంజీద పైంబూం పళ్ళి అణిమెన్ కుడలారు ఇంబక్కలవి అముదుండార్ అని చెప్పారు. అలాగే తిరుమంగయ్య ఆళ్వార్లు కూడా పాండేన్ వండరయం కుడలార్హల్ పల్లాండి సైప్ప ఆండార్ వయ్యమెల్లా మరసాగి మున్నాండవరే మాండారెన్ను వందార్ అందో మనవాళ్కెదన్న వేండేన్ నిన్నడైందేన్ తిరువిన్నహర్మేయవనే అన్నారు. కనుక ఇవి అన్నీ కూడా అశాశ్వతములు. వనం ధన సంపత్తి ప్రభుత్వం అవివేకిత ఏకైకమప్యనర్థాయ కిము ఎత్ర చతుష్టయం. యవ్వనం, ధనం, అలాగే ప్రభుత్వం, అవివేకిత, ఇవి ఒక్కొక్కటి కూడా అనర్థానికి హేతువైతే మరి నాలుగు కలిస్తే ఇంకేం చెప్పగలము అన్నారు. అట్టి అవివేకానికి, అట్టి ఒక పతనానికి, అట్టి అనర్థానికి ఇవి అన్నీ కూడా దారితీస్తాయి. కనుక ఈ స్త్రీ సాంగత్యం అనేది మొట్టమొదటగా వదులుకోవాలి. అందువల్ల యవ్వనానికి ముందే బాల్యావస్థలోనే భగవద్భక్తిని పెంపొందించుకోవాలి అన్నారు. అలాగే ఇంకొక చోట చెప్తారు, విషం విషయం. ఆ విషం అనేది ఏం చేస్తుందంటే ఎవరైతే విషాన్ని త్రాగుతారో వాళ్ళని మాత్రమే సంహరిస్తుంది. అంటే వాళ్ళకి మాత్రమే మరణం. ఈ విషయ సుఖం ఉంది చూడండి, ఈ విషయ సుఖం స్మరించినంత మాత్రమునే అందరినీ కూడా చంపేస్తుందన్నారు. ఆ ప్రకారంగా సదిరిళ మడవార్ తాక్షి అయి మదియాది అధిరుగురల్ సంగత్తు అళహరదం కోయిల్. అధిరుకురల్ సంగత్తు, భగవంతుడు ఇలా వేంచేసి ఉన్నాడు. భగవంతుని యొక్క దివ్య ఆయుధములు ఏ ప్రకారంగా ప్రకాశిస్తూ ఉన్నాయి. విష్ణోర్ ముఖోత్నిల పూరితస్య యస్య ధ్వని దానవ దర్పహంత అని చెప్పలేదా? ఆ పాంచజన్యం యొక్క వైశిష్ట్యం అనేది హృదయ విదారకం. అంటే ఎవరైతే దానవులు ఉన్నారో వాళ్ళ యొక్క హృదయాన్ని భేదిస్తుంది అని చెప్పలేదా? ఆ తెల్లని పాంచజన్య శంఖాన్ని ధరించినవాడు అన్నారు. అంటే స్వామివారికి, స్వామివారి యొక్క అందమైనటువంటి ఆ చేతిలో సుందరమైనటువంటి పాంచజన్యం వెలుగొందుతుంటే అది స్వామివారి యొక్క అందాన్ని కూడా ఇంకా ఇనుమడింపజేస్తుంది అని కూడా చెప్తూ ఉంటారు. చూడండి, గోదాదేవి నాచ్యార్ తిరుమలైన దివ్య ప్రబంధంలో భగవంతుని యొక్క ఎడమ చేతిలో ఉన్నటువంటి పాంచజన్యాన్ని చూసి అసూయపడుతూ 10 పాశురాలు చెప్పిందండి. పదినారామాయిరవర్ దేవిమార్ పార్థిరిప్ప మధువాయుల్ కొండార్ పోల్ మాధవంతన్ వాయముదం పొదువాగ ఉన్బదనై పుక్కునే ఉండక్కాల్ శిదయారో ఉన్నోడు శెల్వ పెరుం సంగే అన్నారు. ఆ ప్రకారంగా పాంచజన్యం భగవంతుని యొక్క ఆ దివ్యమైనటువంటి ఆ వామహస్తాన్ని అలంకరించి ఉండలేదా? భగవంతుడు సుందర పురుషుడు. అందుకే మన పూర్వాచారులు ఆ సుందరబాహు యొక్క వైభవాన్ని తెలుపుతూ సంజ్ఞాసుందరం అంగ్రిసుందరం అహో భాస్వత్కటీసుందరం భూషాసుందరం ఇందిరాలయ లసత్ వక్షస్థలీసుందరం
కాంతాశ్రగ్ భుజసుందరం స్మితలసత్ శ్రీశాలి దృక్ సుందరం కిం ప్రత్యంగం ఉపాస్మహే వనగిరౌ సర్వాత్మనా సుందరం. ఆహా, స్వామివారి యొక్క సంజ్ఞ పేరే అళహరని పేరు కదా. ఆయన తిరునామం అంటారు కదా, అదే సుందర అన్నారు. అంగ్రి సుందరం, ఆ పాదములు కూడా ఎంత అందంగా ఉంటాయి. అహో భాస్వత్ కటీ సుందరం, కటి ప్రదేశం కూడా అందంగా ఉంటాయి. ఈ ప్రకారంగా సుందరబాహుని చేస్తూ శంఖం, శంఖం అంటే పాంచజన్యమైనటువంటి శంఖం. శం అంటే సుఖం, కవతి అంటే జనయతి. కనుక శంఖం అంటే ఆనందాన్ని సుఖాన్ని ఏదైతే ఉత్పత్తి చేస్తుందో కలుగజేస్తుందో దానికి శంఖమని పేరు. అందుకే చెప్తూ ఉంటారు, నతే రూపం నచాకారో నాయుధాని నచాస్పదం తథాపి పురుషాకార భక్తానాం త్వాం ప్రకాశసి. స్వామి, త్వం ప్రకార నీవు ఆ ప్రకారంగా భక్తులకి దర్శన భాగ్యాన్ని కలిగిస్తున్నావు కదా అన్నారు. అది మాత్రం కాదు, స్వామివారికి చక్రం ఉన్నది, స్వామివారికి ఇక్కడ ఉండేది ఆ నాభిలో ఉండే పద్మం ఉన్నది, అలాగే గద ఉన్నది. ఇవి అన్నీ కూడా సృష్టి బీజం తథా పద్మం చక్రం స్థితి నిబంధనం గదా సంహార బీజంతో శంఖం ముక్తి నిబంధన. శంఖం అనేది ముక్తికి హేతువు అన్నారు. కనుక మదిత వాయుకుడిమి మాలిరుంశోలై, ఆ ప్రకారంగా స్వామి ఏం చేసి ఉంటే మదిత వాయుకుడిమి శశధర శంఖనాఢ్య అనే శ్లోకం ద్వారా ఆ వనగిరి వైభవాన్ని తెలియజేస్తున్నారు. ఇలా ఉందంటే అప్పయ్య దీక్షిత వారు ఒక చోట సౌధాగ్రాణి పురస్యాస్య స్పృశంతి విధుమండలం అన్నారు. ఆ రాజు యొక్క ఆ ప్రాసాదాలు ఏవైతే ఉంటాయో ఆ రాజ్యంలో ఉన్నటువంటి భవనాలంతా కూడా చంద్రమండలాన్ని తాకుతూ ఉంటాయని అనే విధంగా ఇక్కడ కూడా వనగిరిలో అన్నీ కూడా ఆ ప్రకారంగా ఉన్నాయి. పది అది ఏతి ఎడుబది పయనే, పది అంటే స్థానం అనే అర్థం. కనుక ఆ స్వరూపాన్ని స్వామివారి యొక్క ఆ నామ సంకీర్తనం చేస్తూ వాచిక కైంకర్యాన్ని చేస్తూ మనం ఆ భగవంతుని యొక్క అనుగ్రహాన్ని పొందాలి. ఇవి అన్నీ కూడా మనకు నిష్ప్రయోజనమే. స్వామివారిని కీర్తించడం, స్వామివారిని స్తుతించడమే మనకు పరమప్రాప్యమని వాయినా నమో నారణ విన్నం మత్తగత్తెడే కైహడైకూప్పి అన్న రీతిగా మనం ఉండాలని చెప్పి ఆళ్వారుడు ఈ పాశురం ద్వారా వేదాంత దేశికుల వారు చెప్పిన రీతిగా ముఖరిద జలజత్వం అనేటువంటి గుణాన్ని ఇక్కడ అదిరిగురల్ శంగత్ అనే వాక్యం ద్వారా ప్రకాశింపజేస్తున్నారు. ఆ భగవంతుణ్ణి స్తోత్రం చేయడమే మనకు ప్రధానమైనటువంటి కర్తవ్యమని ఆళ్వారుల యొక్క ఉద్బోధ. ఎందుకంటే ఎల్లప్పుడూ కూడా నామ సంకీర్తనం చేత ఆ దేవదేవుడు సంతుష్టుడవుతాడు. కనుక పదియది ఏత్తి ఎడుబదే పయనన్నారు. ఆ ఉజ్జీవించడం మనకు ఈ లోకం నుండి మనం భగవంతుని యొక్క కైంకర్యాన్ని పొందాలంటే ఆ భగవంతుని యొక్క నామ సంకీర్తనం చేయడమే మనకు ప్రధానంగా ఉండాలి అని ఆళ్వారుల యొక్క మనోగతం. అన్ని చోట్ల కూడా చెప్తూ ఉంటారు, గోవిందేతి సదా స్నానం, గోవిందేతి సదా జప, గోవిందేతి సదా ధ్యానం, సదా గోవింద కీర్తనం అన్నారు కదండి. కనుక ఆ భగవన్నామ సంకీర్తనమే ప్రతి ఒక్కరికి కూడా మోక్ష సాధకం. అందుకే వాచిక కైంకర్యం అందులో కూడా విశేషం. మనకు ఉండేటువంటి మానసికమైనటువంటి వాచికమైనటువంటి కాయికమైనటువంటి ఆ కైంకర్యాలలో వాచిక కైంకర్యం ఏదైతే ఉన్నదో, ఆ భగవంతుని గురించి స్తోత్రం చేయడం ఏదైతే ఉంటుందో, ఆ భగవంతుని గురించి పలకడం ఏదైతే ఉంటుందో, అదే మనకు ఎల్లప్పుడూ కూడా పరమ ప్రయోజనంగా ఉంటుంది, మోక్ష సాధకంగా కూడా ఉంటుందని చెప్తూ ఉంటారు. అందుకే ఒకచోట పెరియాళ్వార్లు కూడా ఉరహ మెల్లనయాన్ కయ్యిల్ ఉరశంగం పోల్ మడవర్ణంగ నిరహణం పరందేరం శంగమల వైగల్ తిరుక్కోట్యూర్ నరకనాశనై నావిల్ కొండు అళయాద మానిడ షాదియర్ పరుహం నీరుం ఉడుక్కం కూరయుం పావం శైదనదాంగలో. ఆ నరకాన్ని పోగొట్టేటువంటి ఆ నారాయణుడి యొక్క నామాన్ని ఉచ్చరించకుండా ఎవరైతే పానం చేస్తారో, ఎవరైతే నీటిని త్రాగుతారో, ఎవరైతే భోంచేస్తారో, ఎవరైతే ధరిస్తారో, ఇవి అన్నీ కూడా పాపాన్ని అక్కడ స్వీకరించినట్టు, పాపాన్ని భుజించినట్టు, పాపాన్ని ధరించినట్టు అని చెప్తూ ఉంటారు. కనుక
ఆప్రకారంగా నమ్మాళ్వార్లు మనలందరినీ కూడా సమాయత్తం చేస్తున్నాడు. ముందుగా తన యొక్క మనస్సును సమాయత్తం చేస్తున్న మనసా, నీవు ఎల్లప్పుడూ కూడా భగవన్ నామ సంకీర్తనం చేయడానికై సిద్ధంగా ఉండాలి. అదే మనకందరికీ కూడా ముఖ్య ఉద్దేశ్యంగా ఉండాలి, పరమ ప్రాప్యంగాను ఉండాలి, పరమ ప్రయోజనంగా కూడా ఉండాలి అని ఈ పాశురం ద్వారా ఆళ్వారులు షదిరిళ మడవార్ తాక్షియై మదియాదు అదిరి గురల్ సంగత్ అళహర్దం కోయిల్ మదితవాళ్ కుడిమి మాలిరుం షోలై పది అది ఏత్తి ఎడువదు పయనే అని నొక్కి వక్కాణించారు. పిత్రే బ్రహ్మోపదేష్ట్రే మే గురవే దైవతాగిచ ప్రాప్యాయ ప్రాపకాయాస్తు వెంకటేశాయ మంగళం. సదిరుళ మడవార్ తాచియై అదు అదిర్కురుల్ సంగత్ అయకర్తం కోయిల్ మదితవల్ కుడుమి మాలిరుం சோலை மதித்தவள் குடுமி மாலிரும் சோலை பதியது வேத்தி எழுவது பயனே நம்மாழ்வார் திருவடிகளே சரணம்